ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ، ވަޓިކާ ހެއާ ކްރީމް، އެލައިޑް އިންޝުއަރެންސް އަދި މޯލްޑިވިއަން. ބެވަރޭޖް ޕާޓްނަރ، އެކްސެލް އެނަޖީ ޑްރިންކް. ކޯ ސްޕޮންސަރ ޕްލަސް، ލިލީ އެންޓަޕްރައިޒަސް. މި ކިޔާ ލަވަޔަކީ ހީވިއޭ ޝިއުޒްގެ. މިވެސް ވަރަށް ފަހަކާ ޖެހެންދެން ވަރަށް ގިނަ ބައެއްގެ ފޭވަރިޓެއް. މިފަހަރު ލަވަތައް ނެގިއިރު އަޅުގަނޑު މި ޗޮއިސް މިކަހަލަ ލަވަތަކެއް ނަގާ މީނީ ވަރަށް ގިނަ ބައެއްގެ ފޭވަރިޓްސް ތަކަށް ބަލާފަ. އަނެއް އަޑު އަހާލަން ފަސޭހަ ރީތި ތަފާތު ރާގުތަކެއް ވޭ، މެލޮޑީތަކެއް ވޭ. އަޅުގަނޑު ވެސް އެންމެ ރީތި ދެ ލަވަ. ހީވިއޭ ފެނިފައިވާ ގޮތުން ހުރެވޭނެހެން ބަލަން މިހެން ދުރުގަ. ބެލެވުނޭ އެނގިދާނެޔޭ ކަލާ އެކުގަ މިތާ މިހެން ވިޔަސް ދުރުގަ. ނުހުރެވޭނެ ހީވިއޭ ހިތް އަވަސް ކުރުވީ ތިޔަ ފަތުރާ ވަސް ޖެހުމުން. ތޫނު ދެލޮލާ ތުންފަތާ ހުވަފެނެއްހެން މުޅި ރޭ ދިޔުމޭ ބޭނުންވީ. ހިތް އަވަސް ކުރުވީ ތިޔަ ފަތުރާ ވަސް ޖެހުމުން. މާތަކު ތެރޭ ލުއި ހިނގުމަކުން ދާތީ މަދުށީމޭ. މާތަކޭ ހީވީ ރަކިވާހެން. އޭ ސާހިބާ ތިޔަ ދިވި މޫނެއް ފެނުނީ އެރޭ. މުޅި ޖައްވު ހީވޭ އަލިވާހެން. އޯ ހިނިތުންވެލާފަ ހީވޭ އުދުހެން ފަށާފާނެހެން. ގާތުގަ ވުމަށޭ ދެނީ އަތުގަ ހިފާށޭ އާދޭ ދާން. އާދޭ ދާން. ހިތް އަވަސް ކުރުވީ ތިޔަ ފަތުރާ ވަސް ޖެހުމުން. ތޫނު ދެލޮލާ ތުންފަތާ ހުވަފެނެއްހެން މުޅި ރޭ ދިޔުމޭ ބޭނުމީ. ހިތް އަވަސް ކުރުވީ ތިޔަ ފަތުރާ ވަސް ޖެހުމުން. ހުވަފެނެއްހެން މުޅި ރޭ ދިޔުމޭ ބޭނުމީ. ލާ، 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 ލާ. ލާ، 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 ލާ. ލާ, ލާ, ލާ. ލާ, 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 ލާ. ލާ, ލާ, ލާ. ލާ, ލާ, ލާ. ޝަލަބީ. ލައްބަ. ރުމާ މިއުޒިކަލުން ޝަލަބީއަށް އޮޑިޝަން ކުރަން ލިބިއްޖެޔާމު، ވާހަކައަކީ ޗާންސް ލިބިއްޖެޔާމު، would you take the challenge? Yes. އޯކޭ. އަހަންނަށް ކުރީ ލަވަޔަށްވުރެ މި ލަވައިގެ އެނަޖީ ރަނގަޅު. I like it. Yeah. Thank you. ޝަލަބީއަށް އެއްޗެއް ބުނުމުގެ ކުރިން، މުންކޮ، we are really happy to have you މިއަދުގެ. Really honored އަސްލު to sit by your side. މުންކޮއަކީ ރާއްޖޭގެ އެންމެ ކްރިއޭޓިވް އެކަކޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. ދެން we are really proud އަސްލު ރާއްޖޭގަ ތިކަހަލަ މީހެއް ހުރީތީވެ އަސްލު. ޝަލަބީއަކީ މިހާރު އޯން އާޓިސްޓަކަށް މި ވަނީ ދޯ، މި ފެއްޓެނީ، it's a new beginning ދޯ. އެހެމަ އަދި ޝަލަބީގެ އަޑުން ރީތި ރާގުތަކެއް މި ތި ކިޔާލަދެންމެ އަމިއްލަ ރާގެއް ދޯ. އެކަހަލަ ރީތި އަމިއްލަ ރާގުތައް އަޑު އިއްވައްޗޭ އިނގޭ ފިއުޗާގަ ރާއްޖެއަށް. އޭރަށް ރާއްޖެ ވެސް އިތުރަށް ކޮލިޓީ ވާނެ. And as an artist, you'll be more quality. އިނގޭ؟ ނުގެއްލޭނެ ކޮލިޓީ. މިހާ ހިސާބަށް މޯލްޑިވިއަން އައިޑޮލްގެ ވަރަށް ކޮލިޓީ ކުދިންކޮޅެއް ގޮތަށް ތި ހުރިހާ ކުދިން ވެސް ފެނުނީ. ތި ހުރިހާ ކުދިން ވެސް ވާނެ މި ބުނާ ގޮތަށް މަސައްކަތް ކުރަން. ގުޑް ލަކް ހުރިހާ ކުދިން ވެސް. އިނގޭ؟ Thank you. ޝަލަބީ، މިރޭގެ ތި ޕަރފޯމަންސް އެނގޭ ޝަލަބީއަށް ވަރަށް މަސައްކަތް ކުރާކަން، ވަރަށް މަސައްކަތް ކުރަން ބޭނުންކަން މި ދާއިރާއިން ކުރިއަށް ދާން، އަސްލު ލަވަކިޔުމުގެ ދާއިރާއިން. އެކަން ފެނޭ އެބަ. އިންޝާﷲ ރަނގަޅުވާނެ ކުރިއަށް ތި އަޒުމުގަ މަސައްކަތް ކުރާތި އަބަދުވެސް. އިނގޭ؟ ތީގެ ތެރެއިން ތިން ކުދިން، ތިން ކުދިންނަކީ ވެސް ވިނާސް އިބެމެން ދެކޭ ގޮތުގަ، ޖަޖުން ދެކޭ ގޮތުގަ. ތިން ކުދިންނަކީ ވެސް ވިނާސް. ކޮންމެ ކުއްޖެއް ވެސް ހަމަ ހޮވިދާނެ ތީގެ ތެރޭ. އެކަމަކު، ތިގޮތުގަ މަސައްކަތް ކުރާތި އަބަދުވެސް. އިނގޭ، ވަރަށް ރީތި ކިޔުން، ވަރަށް ރީތި. Thank you. ވަރަށް ހިތްގައިމު ކިޔުމެއް އިނގޭ. ދެން ވަރަށް އުފާވި، one of the best love songs ހަމަ ޝިއުޒް ނެރުން އެ ދުވަސްކޮޅުގެ ދޯ. So it feels like އެހާ ރީތި ލަވައެއްގެ ތެރޭ ޝަލަބީ އޭގެ ފީލް ގެއްލުވާ ނުލާ، އަދި އޭގެ ތަންކޮޅަކުން އިވުން ކަންނޭނގެ ޝަލަބީގެ ތަންކޮޅެއް ވެސް، އެކަލަ ޣަޒަލް ފާޑުގެ ނޯޓުކޮޅެއް ވެސް. އެކަމަ އޭތި ހަމަ އަޑުއަހާލަން ވަރަށް ފަސޭހަވެގެން ދިޔަ، ފުދޭވަރަކަށް ރަނގަޅު ނޯޓްސްތަކެއް ހަމަ އަޑުއިވުން. ވަރަށް ރީތި، ވަރަށް ހިތްގައިމު ލަވަ. Thank you.